믿음이 하나님을 기쁘게 하시고 응답받은 그런 주제를 가지고 말씀을 전하고자 합니다. 本日はアブラムの信仰が神様を喜ばせ、そしてその信仰によって答えられたという内容をお伝えします。 우리가 어떻게 하면 하나님을 기쁘시게 하는가? 바로 믿음을 통해서 하나님을 기쁘게 하십니다. どうすれば神様を喜ばせることができるでしょうか。信仰によって喜ばせることができます。 우리는 흔히 열심히 노력하고 열심히 내 힘으로 살면은 하나님 기뻐하시겠지라고 생각하는 사람도 있어요. 時には自分が頑張ること、努力すること、一生懸命すること、それによって神様が喜ばれると思う場合があります。 그렇게 하면은요, 뭐 의식주 문제는 해결되고 생활에 문제 없겠지만은요, 세계복음화, 일본복음화, 세계복음화는 할 수 없습니다. ですが一生懸命生きることで自分の衣食住の問題が解決され、生活がより良くなるということはあるかもしれませんが、それで日本福音化や世界福音化ができるわけではありません。 하나님이 일을 하셔야 하나님이 하셔야만이 되는 것이 신앙생활이라는 것을 하나님이 알려주셨습니다. 神様が働いてこそなるものが信仰生活であるということを神様は教えてくださっています。 특히 이 구원이 무엇인가? 인간의 힘으로 구원을 받을 수 없고 하나님의 힘으로 하나님의 은혜로 하나님이 하셔서 구원을 하신다는 것을 지금 말씀해 주십니다. まさに救いがそうです。救いは人間の努力や一生懸命さで得られるものではなく、神様がなされ、神様が働かれなければならないものだということが書いてあります。 지금 3장에서는 율법으로는 인간이 구원받을 수 없고 하나님의 은혜로 믿음으로만이 오직 믿음으로만이 의롭게 된다, 구원을 받을 수 있다고 지금 말씀하고 있었습니다. 3章でも人間の努力で立法で救われるのではなく、ただ神の義によって救われたということが書いてありました。 그 예로 지금 바울은 아브라함이라는 인물과 다윗을 지금 통해서 증명을 하고 있습니다. その例として神様はアブラハムとダビデを挙げて証明しておられます。 구약 시대의 가장 중요한 인물, 주인공이 아브라함과 다윗이었습니다. 旧約時代の中で一番主役の役割をしていた一番重要な人物がダビデとアブラハムです。 우리가 생각할 때 최고로 많이 응답받고 중요한 사람이었기 때문에 아마 열심히 노력하고 열심히 했겠지라고 그런 생각을 할 수가 있습니다. あれだけ答えられて、あれだけものすごい働きがあった人たちだから、きっとものすごく一生懸命努力したに違いない、頑張ったに違いない、そのように思うかもしれません。 그 반대였습니다. ですが実はその反対でした。 이 아브라함과 다윗은 진짜 하나님이 다 하신다. 하나님이 절대 다 자기를 구원하시고 하나님이 일을 하신다는 그 절대적인 그 은혜의 믿음이 있었습니다. アブラハムとダビデは常に神様がすべてをなさる、神様すべては神様の恵みだ、すべて神様が成し遂げてくださるという信仰のあった人たちです。 이것을 지금 증명하고 있습니다. そのことを今証明しています。 로마서 4장 2절과 3절에 만일 아브라함이 행위로서 의롭다 하심을 받았으면 자랑할 것이 있으려니와 하나님 앞에서는 없느니라. 성경이 무엇을 말하느냐? 아브라함이 하나님을 믿음에 그것이 그에게 의로 여긴 바 되었느니라. ローマ4章2節から3節を見ると、もしアブラハムが行いによって義と認められたのなら、彼は誇ることができます。しかし神の御前ではそうではありません。聖書は何と言っていますか？それでアブラハムは神を信じた。それが彼の義とみなされたとあります。 그래서 아브라함을 믿음의 조상이라고 해요. ですからこのアブラハムのことを信仰の先祖と言います。 믿음으로 아브라함은 축복받고 믿음으로 모든 응답을 받은 사람이다. アブラハムは信仰によって答えられ、アブラハムは信仰によって全てを祝福されたということです。 그럼 하나님을 어떻게 믿었느냐? ではアブラハムはどのように神様を信じたのでしょうか。 하나님의 약속을 믿었어요. まず神様の約束を信じました。 하나님의 인간에게 주신 최고의 약속, 절대적인 약속이 창세기 3장 15절입니다. 神様が人間にくださった一番の約束が創世記3章15節です。 하나님 그 약속을 믿는 자를에게 내가 구원하고 내가 그 사람을 통해서 세계복음을 이루시리라고 약속했어요. 神様はこの約束を信じる者に、私はその者を救い出し、またその者を通して世界福音化を成し遂げるとも言われました。 그 약속을 믿는 사람은 마귀를 이기고 어떤 조건 속에서도 마귀를 이기고 세계복음 할 수 있다라고 약속했어요. この神様の約束を信じる者はどんな状況でも悪魔に勝利し、世界福音化を成し遂げると言われました。 얼마나 은혜스럽습니까? どれほど恵みの約束でしょうか。 인간은요 세계복음하고 뭐
응답받을 수 있는 조건이 아닙니다. 人間は自分で世界福音化をしたり答えられるというような存在ではありません。 인간은 스스로 구원받을 수 있는 조건이 하나도 없습니다. 人間は自分で救われることは何一つできません。 왜 율법을 완벽히 지켜야 하는데 율법을 지킬 수가 없는 自 조건이. 分で救われようと思ったら立法を完璧に守らなければならないのですが、そんなことはできないからです。 자기가 노력해야 세계보험만 한다고 생각하면 절대 못하는 거예요. もし自分の頑張りで世界福音化をすると思ったら、それは到底無理です。 그런 생각들이 다 종교예요, 종교. そのような考えはすべて宗教です。 종교는 네가 노력해서 구원받아라. 宗教は自分の努力で自分が一生懸命励んで救われなさい。 자기의 노력으로 성공해라. 努力を積んで成功しなさい。 다 받는 것만 같지만은 전혀 틀린 말입니다. もっともなことに聞こえますが、実は全く違います。 구원은요, 인간의 노력으로는 불가능하고 세계보험화도 인간의 노력으로는 불가능합니다. 救われることも世界福音化することも人間の努力では不可能です。 그럼 아브라함은 그것을 하나님의 은혜로 점점 알아갔습니다. アブラハムはそのことを神様の恵みで徐々に分かっていくようになりま 내가 し 난 た。 언약만 붙잡으면 하나님이 하신다. 自分は契約さえ信じていれば、あとは神様が約束通りしてくださるんだと。 그걸 처음에 깨달았고 그걸 누렸던 사람이 믿음의 조상인 この 아브라함이었습니다. 約束を信じるということを一番最初に味わったのがアブラハムだったので、アブラハムは信仰の先祖と言われるわけです。 아브라함이 2000년 예수님 오시기 전 2000년 사람이었는데 예수님을 믿었다니까요. アブラハムはイエス様がこの世に来られる2000年も前の人物でしたが、これから後に来られるイエス様のことを信じていました。 여자의 후손이 오실 것을 믿었어요. 女の子孫が来られるということを信じていました。 여자의 후손이란 말은 하나님의 사람으로 오신다는 것을 믿었다 이 말이에요. 女の子孫、つまり神様である方が救いのために人として来てくださるということを信じました。 하나님의 아들이 오실 것을 믿었어요. 神の御子が来られることを信じました。 왜? 마귀에서 죄에서 인간을 구원하려고. 何のために来られるのですか？悪魔の奴隷から、罪の奴隷から人間を救うためです。 그 믿는 사람과 함께 있어가지고 세계보험을 하기 위해서. この福音を信じる人と共にいて、世界福音化まで成し遂げてくださるためです。 그것을 아브라함이 은혜로 알았다는 것이죠. アブラハムはこの福音を恵みで信じました。 진짜 진짜 복을 받았죠. 너를 통해서 메시아가 오실 것이다. 네 자손을 통해서 메시아가 오실 거다 이렇게 말씀했단 말이에요. ですから大いなる祝福を受けました。なんとあなたを通してあなたの子孫からこのメシアが生まれると言われたわけです。 아브라함은 지금요 75세에 불름 받았는데 아직까지도 자녀가 없었어요. 当時のアブラハムは75歳の時に神様に召されたのですが、まだその時まで子供がいませんでした。 부인은 불임의 몸을 가지고 있었어요. もう妻も年を重ねて不妊です。 그런데 네 자손을 통해서 메시아가 오실 건데 네 자손이 하늘의 별처럼 많다 이렇게 말씀했어요. そんな状況なのにあなたの子孫からメシアが生まれる。またあなたの子孫は空の星のように増え広がると言われるわけです。 4000년 전이기 때문에 오염이 없기 때문에 밤에는 뭐 어마어마하게 별들이 보였어요. 今からもう4000年前のことですから、今の夜空に見える星より当時はもっと多くの星空が見えていました。たくさんの数えきれない星です。 그렇게 될 거라. 네 후손을 통해서 그렇게 별처럼 될 것이다. 별처럼 많을 今 것이다. は子供もいないのにあなたの子孫が空の星のように増え広がると言われたわけです。 너를 통해서 메시아가 오시고 사탄의 머리를 깨뜨리고 사람들을 구원해서 이 세계보험을 할 것이다. 이렇게 약속했단 말이에요. あなたを通してメシアが来られ、そのメシアが悪魔を打ち砕き、たくさんの人々を救って世界福音化を成し遂げられると。 네가 거기에 주인공이다. あなたがそのことの主役です。 전혀 불가능한 상황이에요. 普通に考えたら到底不可能なことです。 아들 하나도 없는 이 할아버지한테. 子供一人もいないおじいさんに向かって。 근데 그걸 아브라함 믿었다고. ですがアブラハムはそれを信じました。 그게 아브라함이 구원받은 조건이 축복받은 こ 조건이에요. れがアブラハムが救われた条件であり、祝福された条件です。 아브라함이 인생 평생 하나님이 모든 복을 다 받는 조건이었어요. アブラハムが一生の間なぜ神様に祝福されたか信じたからでした。 근데 아브라함은 처음에는 그걸 못 누렸어요. 내가 믿기만 하면 되는데 아니지. 이렇게 타국에 와가지고 내가 하나님만 믿는다고 해서 먹고 살 수 있는가? 어떻게 이게 외국
외국에 와가지고 내가 어떻게 살아남았을까 이렇게 해서 불신앙해가지고 자꾸 노력을 했습니다. 다 실패했어요. 다 실패. 時にはアブラハムも最初の頃は揺れてしまうことがありました。このような信仰の告白をしておきながらも、いざ神様の御言葉に従ってもう他国の地にやってきたら、本当にここで自分でやっていけるんだろうか、なんかあの手この手を使って何とか自分の生活を守っていかないといけないんじゃないかと思って、いろんな不信仰をすることがありました。ですがそんなアブラハムの手立てで考えたことは全部うまくいきませんでした。 나이도 들었죠. 자식도 없죠. 뭐 다 외국에 있죠. 어떻게 미래가 될 것인가 걱정 안 했겠습니까? 当然自分はもう年寄りで後継ぎの子供はいない、自分のふるさとを捨てて全くの異国の地にやってきた、この先どうやっていけばいいか、当然目の前が真っ暗になったでしょう。 본능적으로 자꾸 인본주의를 쓰고 안 믿고 내가 노력하고 열심히 하려고 하는데 다 실패했어요. ですから本能的に何かを信じるというよりは自分の人本主義を使っていろんな手立てを立ててやろうとするのですが、どれもうまくいきませんでした。 나중에 다 깨달았어요. ですが後になって悟ります。 하나님은 약속만 붙잡으면 하나님이 하신다. 나와 함께 하셔서 하나님이 다 하신다. 自分がどうこうするではなく、神様の約束を信じれば私と共におられる神様が全てなさる。 그래서 믿음의 조상인 거예요. だからアブラハムは信仰の先祖になりま 그래서 した。 아브라함을 말하면서 아브라함이 무엇을 했느냐 믿기만 했는데 의인이 되었고 구원받았고 세계복음을 할 수 있는 모든 복을 다 받은 사람이다. ですからこのローマ人への手紙でアブラハムに触れながら、アブラハムは何もしていないでしょう、ただ神様の約束を信じた、それによって救い主が来られ、そして世界福音化がなされたんだと書かれています。 그래서 아브라함처럼 그리스도를 믿는 사람은 그리스도를 믿는 사람은 다 아브라함 같은 사람이다. 우리도 똑같이 너희들도 아브라함 같은 사람이다. 이렇게 정리를 한 것입니다. そしてキリストを信じる者であれば誰もがアブラハムと同じです、あなた方もアブラハムと同じように答えられ祝福されますとまとめているわけです。 갈라디아서 3장 29절 저와 여러분은 아브라함 같은 사람이에요. ガラテヤ3章16節にあるように、私たちも29節にあるように、私たちもアブラハムのようなものです。 현대판 아브라함, 일본에 살고 있는 아브라함. 現代版アブラハム、日本版アブラハムです。 근데 염려하고 근심하고 불신앙하면은 할수록 손해예요. そんな私たちが思い煩って不信仰すればするほど逆に損になってしまいます。 마귀는 그걸 자꾸 시켜요. 자꾸 염려해라, 근심해라, 네 머리로 한번 해봐라, 네가 노력 한번 해봐라. そしてアブラハムは常にその不信仰を与えるわけです。もうこのままではいけないだろう、自分の努力で自分の頭で考えて何か手立てを作ってこうすべきだと。 외국에서 누가 도와주나 네가 열심히 해야지. 異国の地で誰も助けてくれないだろう、自分で切り抜けていかなければ。 이렇게 자꾸 마귀는 자꾸 우리를 속입니다. このように悪魔は私たちを騙します。 주님은 거짓말이 없습니다. 주님은 약속해서 여자의 후손 사탄의 머리통을 깨뜨릴 그리스도를 믿기만 하면은 주님이 다 하신다. 주님이 나를 구원하셔서 승리하게 하시고 반드시 세계복음화 하신다. ですが 일본 복음화 세계복음화 하게 하신다. 主よ、私があなたと共におられます。そしてあなたが私に答えてくださり祝福してくださり、私を用いて日本福音化、世界福音化させてくださいます。 내가 병이 있다면 그것을 다 해결해 주시고 私に病気があるならその病気もイエス様が解決してくださいます。 세계복음화 해야 하니까 내가 경제가 없다면 그 경제를 다 책임져 주실 世 것이고 界福音化しなければならないから、私に経済がないのなら主がその経済を満たしてくださいます。 레므난트가 지혜가 없다면 정말 의지하면 주님이 지혜를 주셔서 서밋이 되게 하실 것이고 レムナントが知恵がなかったとしても主により頼むときに知恵をくださってサミットにしてくださいます。 그래서 정말 믿음의 조상 같은 아브라함처럼 우리가 그런 은혜로 들어가야 할 줄 믿습니다. この信仰の先祖アブラハムのような恵みの中に私たちも入っていきましょ 아멘. 그래야 마귀가 벌벌 뜹니다. う。そうしてこそ悪魔は震え上がります。 정말 그리스도를 정말 믿는구나. 本当にキリストを信じているんだと。 마귀가 도망갑니다. 悪魔がその信仰の前で逃げ出すでしょう。 두 번째입니다. 二つ目です。 다윗을 또 예를 들었습니다. 次に例として挙げられているのがダビデです。 다윗은요. 아무튼 최고로 나쁜 죄를 많이 지은 사람이에요. ダビデは実は最悪の罪を犯しています。 도저히 용서받을 수 없는 죄. 到底許されない罪です。 돌로 맞아가지고 죽어서 지옥 가야 할 죄를 졌어요. 石打ちの刑に処せられて死刑にならなければならない罪を犯しました。 다 설명할 수 없지만은요. 다윗이 범한 죄는 엄청납니다. すべて説明しきれませんが、それほどダビデの罪は重いものです。 왕인데 전쟁을 해야 하는데 전쟁도 않고 낮잠이나 자고.
王として自分が戦争の陣頭に立って指揮を取るべきなのに部下だけ戦場にやって自分は王宮で昼寝をしている。 자기에게 충성하는 부하의 아내를 취해가지고 임신시키고 その間に自分の一番忠実な部下の妻を見初めて奪ってしまいました。 그것도 그걸 들킬까봐 그 죽이고 しかも 남편을 その不義がバレるかもしれないと思って自分の忠実な部下を戦場に追いやって死なせます。 그런 사람은 없을 거예요. こんなひどい人はいないでしょう。 그리고 회개도 않고 しかもそのことを悔い改めもしない。 회개할 마음도 없는 거예요. 悔い改める気もありません。 그게 더 나쁜 거죠. これがもっとなお悪いです。 근데 그런 이 다윗을 하나님이 죄를 용서하려고 하나님이 찾아오셨어요. 나단을 보내가지고 너 왕이기 때문에 함부로 말을 못하죠. 돌려가지고 양이 뭐 100마리 있는 사람이 하나 있는 양을 뺏어갔습니다. 이러면서 돌려가지고 깨닫게 했다고요. ですがそんなダビデの罪を許すために神様の方からダビデの方に近づいてこられます。ナタンという預言者を使わしてしかも相手が王ですからストレートに言うわけにもいかずいろんな例え話をしながら羊を100頭持っている者がわずか1頭の羊を持っている者の羊を奪って殺してしまったという例え話をしながら悔い改めをするようにするわけです。 그때서 회개한 거예요. その時になってようやくダビデは自分の罪に気づきました。 내가 진짜 나쁜 죄를 졌구나. 自分は本当にひどい罪を犯しました。 그래도 회개도 안 했구나. それなのに悔い改めもしなかった。 정말 진심으로 회개를 했어요. そこで心から悔い改めます。 진짜 진심으로. 本当に心から。 하나님이 다 용서했어요. 神様はその時すべて許しました。 다 죄를 감춰줬어요. その罪をすべて覆い隠しました。 죄를 인정하지도 않았어요. もう罪を犯したとみなしもしません。 이런 복을 받았다 이거죠. 이렇게 보세요. 私たちもこの祝福を受けたということです。 다윗이 그런 복을 받았다. ダビデがこのような祝福を受けました。 자기가 지금 다윗이 이렇게 말합니다. ダビデ自身がこう告白しています。 시편 32편을 통해서 불법이 사함을 받고 죄가 가려짐을 받은 사람은 복이 있고 자기를 말하는 거예요. 지금 詩編32編1節、今ダビデが自分のことを言っているわけです。幸いのことよ、その背きを許され罪を負われた人は 주께서 그 죄를 인정하지도 아니하신 사람은 복이 있도다. 神様がその罪を認めもしない者は幸いであると。 다시 나만큼 복 받은 사람이 어디냐 이 말이죠. つまり私ほどの幸せ者はいないと感謝しているわけです。 가장 악한 죄를 지어가지고 하나님은 다 용서받았으니까. 一番ひどい罪を犯したのに神様はすべて許してくださいました。 근데 그것만이 아니에요. 다윗을 아브람과 다윗과 함이 가장 두 사람이 주인공입니다. 구약 시대는. ですが許されただけではありません。実際ダビデとアブラハム、この二人が旧約時代の一番の主役になったでしょう。 뭐가 다윗이 뭐 착한 일을 한 것이 없잖아요. かといってじゃあダビデがそれに見合うだけ素晴らしい善行を積んだかとかそういうわけではありません。 뭐 내가 이렇게 죄를 졌으니까 이제 죄값을 치르겠습니다. 뭘 한 것도 없어, 아무것도 없어요. 自分がこんなひどい罪を犯してしまった。これを何とか、挽回するためにこういうことを一生懸命します。ああいうことを頑張ります。そうしたわけでもありません。 진심으로 회개하는 거예요. ただ心から悔い改めただけです。 회개도 회개지만 진짜 용서해 줄 것을 믿고 회개했어요. 悔い改めも悔い改めなんですが、本当に神様がすべて許してくださることを信じて悔い改めました。 창세 3장 15절을 믿었어요. 創世記3章15節を信じました。 인간을 사탄에서 죄에서 구원하기 위해서 하나님이 오실 것을. 私をサタンから罪から救い出すためにイエス・キリストが来られることを 아직 오시진 않았기 때문에 대신에 양의 피를 바르면은 양으로 피를 제사를 드리면은 용서한다는 걸 믿었단 말이죠. まだその方が来られていないが、ですが羊の血を流しながらその方を信じるときにその働いてくださることを信じました。 하나님은 회개하면 용서한다는 약속하신 대로 용서한다는 수술을. 神様は悔い改めればその約束した通りに許してくださるということを信じて悔い改めました。 아멘. 종교에서는 없는 거죠. 다른 뭐 종교에서는. これは他の宗教ではありえないことです。 그래서 우리가 잘못한 것은 너무 죄를 짓고 나는 복을 받기는 틀렸어. 이미 다 땡쳤어. 나는 안 돼. 그렇게 생각하는 사람도 많이 있어요. 時には罪を犯したり過ちをした時にもうこれで台無しだ、もう自分は立ち直れない、もうこれで祝福されることなんかありえないと、もう全て投げやりになってしまうことがあります。 그게 아니에요. ですがそうではありません。 믿음입니다. 信仰です。 이런 죄라도 주님은 회개하면 용서해 준다. このような罪でも神様は悔い改めるとき許してくださいます。 그래서 더 크게 쓰신다. そしてもっと大きく用いてくださいます。 바울도 보통 죄인이 아닙니다. パウロも大変な罪人でした。 그걸 신약시대 되면 가장 크게 썼어요. ですがパウロは新約時代で一番大きく用いられたでしょう。
나는 한 번도 나쁜 짓도 한 적 없어. 태어날 때부터 예수 믿고 착한 일만 해서 그런 착각은 하면 안 돼요. いや、自分は生まれた時からイエス様を信じていて、これまで生きてきて何にも悪いことをしていない、何の罪も犯していない、これの方がよほど大きな勘違いであるわけです。 그게 바리새인들이었어요. それがパリサイ人でした。 나는 병든 자를 찾으러 왔다. 나는 병자만이 의사가 필요하듯이 나는 죄인을 찾으러 왔다. ですがイエス様は言われます。医者が必要なのは病人であるように、私は罪人のために来たのですと言われました。 그래서 가장 죄가 많다고 고백한 사람, 박달라 마리아라가 이런 사람들이 가장 크게 쓰셨어요. ですから自分の罪を一番重く感じて、それを告白したマグダラのマリアのような人物が用いられたわけです。 그 사람은 너무 죄를 많이 져가지고 귀신 7마리나 들었어요. 彼女はあまりにも罪深かったために悪霊が7つも取り付いていました。 여러분 죄를 많이 쓸수록 악령이 많이 들어갑니다. 우상숭배 열심히 하면은요 진짜 악령 많이 들어가요. 罪を犯すほど、また偶像崇拝をすればするほど、もっと悪霊が働きます。 뭐 사람을 죽이고 뭐 도둑질 많이 하고 나쁜 짓 막 음란하고 그러면 귀신 들어갑니다. もう 불신자들. 人のものを盗んで、盗みを働き、不貧困をし、もう人まで殺す、どれほど多くの悪霊が働くことでしょう。 불신자들 그런 죄를 지는 사람들은 귀신 많이 들어가 있어요. ですから未信者の人々は罪をたくさん犯していると、その分だけ悪霊もたくさん働きます。 야구자들 물어보세요. 행복하냐고. 진짜 야구자들 속에 나쁜 짓 많이 하는 야구자는 귀신 많이 들어 있어요. ヤクザもどうでしょうか。あれだけやりたい放題して幸せでしょうか。そのような悪行の中でもっと悪霊が働くので苦しいわけです。 그러니까 힘드니까 마약도 하고 막 술도 막 먹고 苦しいからそれを忘れたくて薬物をしたり、またお酒に溺れたり。 그런데 내가 죄인이다. 나는 마귀의 종이다. 주님 나를 용서해 주실 믿습니다. 찾아오면은 다 용서받았어요. ですが私は罪人です。その罪を許してくださるのはイエス様です。今イエス様を信じるので私を許してくださいと告白する者にイエス様は行かれました。 오히려 더 써서 마태는 아주 착취하는 남은 돈 착취하는 사람이었어요. そしてたくさんのそのような者たちを生かして用いられました。マタイの場合も徴税人だったでしょう。 그러니까요 우리가요 정말 내가 마귀의 정말 종이었고 내가 정말 죄지었다. 이걸 인정하는수록 은혜가 임합니다. ですから私たちが自分は本当に悪魔の奴隷で罪深いものだったと認めるときにもっともっと恵みが深くなります。 그리고 정말 예수를 믿고도 죄를 지었으면 진짜 회개를 해야 해요. そしてイエス様を信じた後も罪を犯してしまったならば本当に悔い改める必要があります。 다윗처럼 진짜 회개를 했어요. ダビデも心からの悔い改めをしました。 과거 현재 미래 다 용서했으니까 뭐 지면 또 용서해주고 또 지면 용서해주고 그런 것은 예수님을 이용하는 거예요. 자기 믿는 게 아니란 말이죠. ですが都合よくイエス様が過去現在未来のすべての罪を許してくださったんだからまあ大丈夫だろうというのはそれはイエス様を信じているわけではなく自分の都合のよくイエス様を利用しているだけでしょう。 회개라는 뜻은 그런 뜻이 아니에요. 悔い改めというのはそういう意味ではありません。 아 진짜 이건 죽어야 할 죄인데 예수님이 대신 내가 용서했다. 내가 다시는 않겠다는 걸 결단하고 돌이키는 것이죠. 本当にこれは自分が死に値するほどの罪だったのにイエス様が代わりに死んでくださって私を許してくださった。もう二度とこんなことは繰り返しませんというのが悔い改めです。 다윗은 두 번 다시 그런 죄는 안 졌어요. ダビデも悔い改めた後このことまた同じような罪を繰り返したりはしませんで 우리가 した。 연약하기 때문에 다른 죄를 또 질 수 있어요. もちろん私たちは弱いですからまた別の罪を犯してしまうこ 또 ともあり 같은 ま 죄를 す。 또 질 수도 있어요. また同じ罪を繰り返してしまうこともあるか 그러나 も 더 しれません 중요한 건 진짜 그것을 내가 죄인입니다 고백하고 용서해 주십시오. 정말 기도하고 정말 회개하는 것이에요. ですがもっと大切なのはその罪を心から悔い改めてイエス様の許しを求めて祈ることです。 하나님은요 요한일서 1장 8절 9절에서 정말 신실하시고 숨기지 않고 하나님 앞에 고백하면 다 자녀이기 때문에 자녀니까 용서해 주세요. 神様は第一ヨハネ1章8節から9節にあるようにイエス様は真実で正しい方ですから私たちのすべての罪を許しすべての悪から私たちを清めてくださいます。 고백하면 용서해 준다고 약속했어요. 告白をすれば言い表すならば神様は許してくださると 다윗도 約束されま 용서했는데 した。 나를 용서 안 해주겠어요. ダビデも許してくださったのに私たちを許してくださらないはずがないでしょう。 바울같이 그 사람도
그 용서해서 그게 쓰셨는데 나를 안 쓰겠냐고요. 迫害者だったパウロも許して用いられたのに、神様が私たちを用いてくださらないことはないでしょう。 그래서 조건은 없어요. 뭘 해야 죄 진 만큼 뭘 해야라는 조건은 없어요. この罪の許しには何の条件もありません。あなたがこういう罪を犯したんだから、この罪を挽回するためにはこれこれをしないといけない。そんなものはないわけです。 믿음. ただ信仰です。 그러면 동에서 서처럼 멀리 옮긴다. そうすれば東から西が遠いように私たちの罪を遠くに移してください 아무리 ます。 붉은 죄라도 흰눈처럼 양털처럼 희게 해주신다. いくら真っ赤な罪だったとしても羊の毛のように白くしてくださいます。 어떤 죄 때문에 병이 왔더라도 다 용서해주고 치유해 주신다. また罪によって病や問題があったとしてもイエス様はすべて許して癒してくださいます。 그게 믿는 사람에게 주시는 하나님의 축복의 조건이에요. これが信じる者に与えられる神様の祝福です。 아멘. 다윗 생각해 보세요. 다윗을 ダビデのことを考えてみましょう。 가장 죄를 많이 지고 가장 진짜 회개해서 가장 답받은 사람이에요. 一番の罪人でしたが一番深い悔い改めをして一番答えられた人です。 그래 다윗이 은혜가 있죠. だからダビデには恵みがありました。 뭐 누굴 저 사람 죄졌다. 비판할 그런 입장이 아니죠. 自分がこれほどの恵みを受けたのですから誰かを見てあの人はあんな罪を犯している、あいつは悪いというような批判をできない立場であるわけです。 누구를 비판할 수도 없어. 誰かを批判できる立場ではありま 그것이 せん。 하나님 예수님 은혜입니다. 은혜. だからこそ神様のイエス様の恵みです。 이런 복을 주시는 하나님 예수님 こ 어디 ん 있습니까? な祝福をくださる神様イエス様が他にいるでしょうか。 믿기만 하면 믿기만 た 하면 だ信じさえすればそうなります。 할렐루야. 그게 복음이란 말이죠. これが福音です。 그게 성경이에요. これが聖書です。 어떤 종교도 없는 거예요. どこの宗教にもないことです。 뭐 어디 보니까 뭐 교통사고 나서 한 일가족이 다 죽고 그 사람이 죄가 많아서 그런 게 아니에요. 本当に不幸な事件が多々あります。交通事故で思いもよらない事故でもう一家が皆さん亡くなってしまったり、なぜでしょうか。 죄를 용서 못 받았단 말이에요. その罪があるんですがその罪が許されていないわけです。 축복받는 길을 몰라. 祝福される道を知りません。 우리는 알고 있지만은 ですが私たちは知っています。 우리는 항상 보세요. 생각보다 항상 결과가 좋아. 私 항상 たち 결과. はいつも振り返ってみてください。いつも思ったよりも良い結果が与えられるでしょ 항상 좋은 것을 주세요. う。いつも神様は良いものをくださいます。 왜? 용서받은 사람이니까. なぜなら許された人だからです。 하나님 자녀니까. 神様の子供だからです。 다윗처럼 그렇게 축복을 받는 거예요. ダビデのように祝福されています。 세 번째입니다. 그러면 믿음의 삶은 어떻게 살아요? ではダビデのようなアブラハムのような信仰の生活はどんなものでしょうか。3番です。 이게 막 응답이 약속하신 대로 막 응답이 막 오고 야, 예수를 믿으니까 막 내일은 뭐 노다지가 나오겠지. 그렇게 아브라함 그런 신앙이 아니었단 말이에요. アブラハムの信仰はどうだったか。もうイエス様を信じているんだから何でもうまくいくだろうとかそういう信仰ではありませんでした。 약속하신 대로 내일 네 별처럼 될 거야. 네 자손대로. 神様は約束されました。あなたの子孫が空の星のように増え広がる。 75세에 그런 약속 받았는데 85세 돼도 아기 한 명 없지. 95세도 없지. 20년 동안 아무 응답이 없는 거예요. 間違いなくこう約束されたはずなのに5年が経って80歳になっても子供は授からない。さらに経って90歳になっても子供が授からない。20年間何の答えもないわけです。 100살 때 100살. いつ答えられたか。100歳の時。 근데 25년 동안 그 약속을 흔들리지 않았다는 です 거예요. がアブラハムは믿음이 25年の間この信仰が揺れませんでした。 그러니 하나님이 감탄하는 거죠. ですから神様がその信仰を感動したわけです。 아멘. 주님, 내가 예수 그리스도 참 그리스도 하나님을 내가 믿는데 막 금방 내일부터 막 엄청난 축복이 막 쏟아지고 막 세계복음화가 내일부터 이루어지고 그런다고 생각하면 조금 착각이에요. 私たちが誠の神様であるイエス様を信じているわけですが、だからといって明日からもうすることなすこと何でもうまくいったり、もう明日からまさに世界福音からというような答えが大きな答えが降り注いだりするかといったらそうではありません。 거꾸로 아브라함은 세계복음화는커녕 자기가 가지고 있던 재산까지 다 없어졌어요. 逆にアブラハムの場合は世界福音化どころか自分のもともと持っていた財産までなくなってしまいました。 전혀 환경이 바뀌었는데도요 믿음이 흔들리지 않았다는 것이 지금 말하는 거예요. さらにその状況の中でもう違法の地、全く違う地に来ても全くアブラハムは揺れなかったと書いてあります。 우리가요 정말 하나님 그리스도만 믿으면 된다는 것을 그리스도만 믿으면 하나님이 하신다는 것은
진짜 하나님 믿음이야, 믿음. キ 아멘. リストを信じれば神様がなさる本当にこの信仰です。 그래야 마귀가 벌벌 뜹니다. その信仰の前で悪魔は触れ上がります。 그래서 히브리서 11장 6절에는 그래서 믿음이 없이는 하나님을 기쁘게 할 수 없다. ですからヘブル11章6節では信仰がなくては神に喜ばれることはできません。 믿음이 없이는 하나님을 기쁘게 할 수 없어요. 信仰がなくては神に喜ばれることはできません。 믿지는 않고 믿음은 거의 없고 막 열심히 하는 사람 나중에 시험 들어요. 逆にもう本当の信仰はないのにただ自分の頑張りで一生懸命やっていると結局後でつまずいてしまいます。 나는 이렇게 열심히 했는데 私はこんなに頑張ったのに 이렇게 했는데도 응답이 없다. こんなに尽くしたのに何の答えも見返りもない。 믿지는 않고 있어요. 実は信じていなかったの 그럼 です。 종교입니다, 종교. そうなると宗教になってしまうでしょ 주님이 하십니다. う。イエス様が主がなさいます。 나를 부족한 나를 사용해서 주님이 하십니다. 足りない私を用いて神様がなさいま 내가 す。 했던 것도 다 주님이 했습니다. 私がしたと思えたことも実は主がなさったことです。 그렇게 체험하도록 기도하고 주님이 하시도록 하셔요. このように体験できるように祈って神様が働くことができるようにしましょ 주님을 감동시키는 것은 믿음이에요. う。神様に喜ばれるのは信仰です。 백부장이 자기 부하가 중풍이 걸렸는데 예수님 찾아와서 낫게 해달라고 부탁을 했어요. 百人隊長も自分の大事な部下が中風になってしまったとき、信じてイエス様のところに行きました。イエス様がその信仰通りに癒されました。 내가 가서 고치겠다. イエス様がじゃあ私が出向いて治しましょうと 내가 か、 앞장서라. あなたの家はどこですか、私を連れて行ってください。 아닙니다, 예수님. 당신은 주님이시니 하나님이시니 여기서 말씀만 하면 내 부활은 낫습니다. イエス様がそうおっしゃったにもかかわらず、この百人隊長はいいえ、とんでもありません。イエス様、あなたは神様ですから、わざわざ出向いてこられずとも、この場で治ったとおっしゃるだけで、私の部下は治ります。 예수님 제자를 꾸짖는 조건이 왜 행동을 그렇게 해? 그딴 식으로 해. 그런 데서 꾸짖지 않았습니다. またイエス様も弟子たちをお叱りになるとき、なんでそんなことをしたんだとか、その行動を叱ることはなさいませんでした。 믿음이 왜 없느냐? なぜ信仰がないのか。 베드로에게 너 왜 믿음이 없느냐? ペテロにもなぜ信仰がないのか。 예수님이 저 바다 위를 걸어오니까 나도 그게 해달라고 예수님께 부탁을 했어요. イエス様が海の上を歩いてこられるのを見て、私も海の上を歩かせてくださいと言いました。 정말 예수님이 주님이시라면 하나님이라면 나도 그렇게 할 수 있지 本 않습니까? 当にイエス様が神様であれば、私のことも歩かせられるでしょう。 그래죠. 걸어와라. いいだろうと言って歩いてきなさいと言われました。 기적이 일어났어요. 물 위를 잘 걸어요. そしたら本当に奇跡が起きて、その波の上を歩くわけです。 근데 순간 이 옆에를 보니까 파도가 일어요. ですが一瞬よそ見をして海を見ると、その荒波が見えました。 겁이 나는 거예요. その荒波が目に入って怯えるわけです。 불신앙이 들어와요. 不信仰がよぎりま 그러니까 す。 빠진 거예요. その瞬間からまた足が海に沈んでいきました。 그래서 왜 이렇게 믿음이 없느냐? そんなペテロを見てイエス様がおっしゃったのは、なぜ疑うのか、信仰の薄い人だな。 우리가 요 환경을 보고 자신을 보고 여기 보고 의심하고 염려하고 걱정할 것이 너무 많습니다. 私たちが環境を見たり人を見たり周りを見て疑ったり信仰が弱くなる時があります。 정말 이게 지금 갈수록 힘든 세상이 와요. また今どんどん生きづらい世の中になっているでしょう。 내가 정말 끝까지 잘 살 수 있을까? 건강하게 살 수 있을까? ですから不安を煽られる時代です。自分が最後まで健康に問題なく生きていけるだろうかと。 일본 보고만은커녕 진짜 나 혼자 밥이나 먹고 살 수 있을까? 日本福音化どころか自分の将来がまず大丈夫だろうか。 이런 병이 있는데 어떻게 내가 일본 보고만 할 수 있나? 죽지 않을까? 今こういう病気があるのに世界福音化日本福音化どころかこの病気で早くに死んでしまうんじゃないか。 자녀들 보면은 지가 서밋에 되기는 틀린 거 아닌가 이렇게 생각도 子 들고 供たちを見ていてこの子がサミットになるなんて無理なんじゃないかと思えます。 이래 자꾸 의심이 드는 거예요. そのような疑いがよぎるでしょう。 그게 주님이 싫어하는 겁니다. それはイエス様が嫌うことです。 왜 믿음이 없느냐? なぜ信仰がないのか。 나의 약속을 믿어라. 私の約束を信じなさいと言われます。 약속하신 대로 내가 너와 함께 있다. 約束した通りに私があなたと共にいると 반드시 내가 이루리라. 必ず約束通りにします。 너는 믿기만 해라. ただあなたは信じなさい。 아멘. 그래서 이 믿음이 어떻게 하면 그런 믿음이 됩니까? ではどうすればこのような信仰になるでしょうか。 믿음은요 내가 만드는 게 아니에요. 信仰は自分で作り出せるものではありません。 주님이 주세요. 神様がくださるも 그래서 のです。 로마서 10장 17절에 믿음은 들음에서 난다. ですからローマ10章17節に信仰は聞くことから始まり
그래 드려야 복음을 드려야 합니다. そうです。福音を聞かなければなりません。 복음이 뭐냐? 주님이 다 하시는 것이 복음이에요. 福音とは何でしょうか。イエス様が全てなさるということです。 그걸 자꾸 들어야 아 예수님이 하시는구나. これを何度も聞くとき、そうだ、本当にイエス様がなさると信じられま 내가 す。 주인이 돼서는 안 되구나. 예수님이 주인이 돼야 한다. 自分が主人になってはいけないんだ。イエス様が主人になってください。 믿음이 생깁니다. 자꾸. 信仰が生まれます。 그래서 주일 예배를 성공해야 하는 이유가 믿음이 생기기 위한 거예요. 主日礼拝に成功すべき理由が信仰が生まれるためです。 마귀는 일주일 내내 우리 믿음을 뺏어가요. 悪魔は1週間の間、私たちの信仰を奪っていきます。 일본에서요 진짜 마귀는요 얼마나 믿음을 뺏어가는지 모릅니다. 特にこの日本でどれほど悪魔が信仰を奪っていくことか。 중국에서는요 뭐 몇 시간 또 막 예배들이 오는데 일본만 오면 중국 사람들 예배를 안 올려 버려요. 例えば中国の方で、中国にいた頃はもう何時間も列車に乗って御言葉を聞きに礼拝しに行っていたのに、そんな方が日本に来ては礼拝に来なくなってしまったり、それだけ日本に働く暗闇が強いのです。 이게 그렇기 때문에 우리가 뭐 그 놈한테 마귀한테 지면은요 진짜 후회합니다. だからこそこの悪魔に騙されてはいけないでしょう。 그래서 믿음이 생겨요. だから信仰がなければなりません。 주님 믿음을 주옵소서. 主よ、信仰をください。 말씀 내가 듣겠습니다. 今御言葉を聞きます。 아멘. 하나님의 말씀으로 들으라. 神様の御言葉として聞きます。 그리고 기도하는 거예요. そして御言葉を掴んで祈ります。 성령이 역사해야 믿음이 생겨요. 聖霊様が働いてこそ信仰は生まれます。 주님이 내 안에 성령을 오셔서 믿음을 주시려고. イエス様が私のうちに聖霊として共におられるのは信仰をくださるためで 주님 す。 나한테 믿음을 주세요. そこで祈りましょう。主よ、私に信仰をください。 믿음이 없는 것을 용서해 주시고 믿음을 주십시오. 私の信仰の薄さを許してくださり、私に強い信仰をください。 성령의 충만함을 주옵소서. 聖霊充満をください。 믿음을 주시옵소서. 信仰をください。 하늘 군대를 동원시켜서 天の 믿음을 軍隊を動員してください。 우리가 777 기도, 망대 기도, 이 성령의 역사하시고 하늘 군대가 동원돼서 마귀를 이길 수 있는, 마귀를 정복할 수 있는 힘을 주옵소서. 777の祈りの中で、7つの櫓の祈りは聖霊様が働いて、天軍天使が働いて、信仰を奪うこの悪魔を打ち砕く祈りでしょう。 이게 마귀를 이길 수 있는 힘, 믿음이 있으면 다 나머지는 따라와요. 悪魔に打ち勝つ力が信仰です。これがあれば後の力は全てついてきます。 그 마귀를 이기는 믿음이 바로 내가 망대가 됐다는 거죠. 悪魔に勝つ信仰があるということが自分が櫓になっているということです。 아침에 눈을 뜨고 주님 오늘도 내가 마귀를 이길 수 있는 믿음을 주옵소서. 朝目を覚まして今日も私が悪魔に勝つ信仰をください。 성령의 충만함을 주옵소서. 聖霊充満をください。 호흡을 하면서 그렇게 매일 우리가 3집중 아침 점심 저녁 우리가 이 서밋 타임을 갖는 것입니다. 呼吸をしながら朝昼夜のサミットタイムを持ちましょ 그리고 3오늘 오늘의 말씀 오늘의 기도 오늘의 전도 う。そして3つの今日です。今日の御言葉、今日の祈り、今日の伝道。 이번 주 메시지 참 너무 은혜죠. 고시의 정말恵みは 아브라함 本当に 같은 믿음의 조상 아브라함 今週の御言葉は本当に恵みです。信仰の先祖であるアブラハム。 나도 바로 예수 믿는 내가 아브라함이 아닙니까? 나에게 아브라함처럼 믿음을 주시옵소서. でもそれはアブラハムだけの話ではなく、同じイエス様を信じる私もアブラハムです。私にアブラハムの信仰をください。 그러면 하나님이 하세요. す 예수님이 ると 하세요. イエス様がなさいます。 전도도 하나님이 하세요. 伝 전도. 道も神様がなさいます。 응답을 하나님이 주세요. 答えをくださるのも神様です。 믿음이 있어야 응답이 온다니까. 信仰があってこそ答えが来ます。 네. 자, 결론을 말씀드립니다. 結論です。 그래서 가장 이 믿음을 가지고 기도 응답을 많이 받는 현대판이 조지 뮬러라는 사람이 있습니다. 一番信仰を持っていて、たくさんの祈りに応えられた人物が、現代においてはジョージ・ミュラーという人です。 그 사람은 독일 사람인데 영국에 선교사로 가가지고 彼はドイツ人でしたが、イギリスに宣教しに行きました。 10,000명의 고아를 키웠어요. その中で1万人の戦争孤児を養いました。 학교를 117개를 세우고 そして、学校を117校を建てました。 120만 명 이상을 구원했어요. また120万人以上を伝道して救いました。 그것도 그것이 아니고 나중에는 선교사가 돼가지고 말년에는 선교사가 돼가지고 이 43개국을 돌아다니면서 300만 명을 전도했습니다. それだけではなく、それだけでも偉業なのですが、晩年にさらに宣教師として43カ国を巡り、300万人以上に伝道しました。 돈 가지고 간 게 아니에요, 영국을. まずドイツから彼がイギリスに宣教しに行った時も、何かお金があって、その資金があったわけではありません。 오직 믿음으로. ただ信仰で。 그것을 배웠던 그 허드슨 텔러가 중국에 가가지고
엄청난 또 선교를 했죠. ミュラーからこの信仰を学んだのがハドソン・テイラーで、テイラーもこの信仰で中国に行き、たくさんの中国宣教をしました。 똑같은 방법으로. 同じ方法でです。 우리도 어떻게 하면 일본 복음을 이렇게 하면 되는 거예요. 私たちもどうすれば日本を福音化できるか、同じ方法です。 첫 번째, 예수 그리스도 이름으로 기도하면 응답된다. 이것을 쫙 믿는 거예요. まず一つ目は、イエス・キリストの皆で祈ったことは必ず答えられると信じることです。 약속했어. 내 이름을 기도하라. 내가 반드시 시행하리라. イエス様は約束されました。もしあなた方が私の名によって祈るなら、私はそれをしましょう。 이것을 조지 밀러는 절대처럼 믿었어요. ミュラーはこのことを徹底的に信じました。 예수 그리스도 이름으로 기도하면 반드시 イエス・キ 응답된다. リストの名前で祈ったことは必ず答えられる。 두 번째로 二つ目です。 죄가 있다면 죄를 짓고 있다면 절대적으로 그걸 버리는 거예요. 회개하는 것이죠. 罪を犯しているならば、それを徹底的に捨てて悔い改めることで 내가 す。 죄를 지면서 기도 응답 많이 받을 생각은 안 해야 합니다. ミュラーもそうでしたが、自分が罪を犯していながら祈りに応えられると思ってはいけません。 그러니까 우리가 구원하고 관계없이 우리가 하나님 자녀는 죄는 구원하고는 관계없어요. 그런데 그 기도 응답을 못 받게 돼요. 救われた後、罪を犯したからといって、私たちの救いの状態が揺れることはありません。ですが、それだと答えが来ません。 응답을 못 받습니다. 答えを受けることができ 그래서 ません。 죄를 버리고 회개하는 거예요. ですから、罪を捨てて悔い改めることです。 그리고 세 번째로 진짜 이루어질 것을 진짜 믿는 거예요. そして三つ目に、本当に成し遂げられると信じることです。 마가복음 11장 23절에 산을 들어서 바다에 들어가라 하면 들어갈 것을 믿으라 그랬어요. マルコ11章23節を見てみると、山に向かって海に入れというならば、本当にその通りになると信じなさいと書いてあります。 그대로 될 걸 믿어라. その通りになると信じ 그럼 なさい。 이루리라. そうすればそうなります。 이게 어마어마한 어려운 것도 믿음으로 다 응답받을 수 있다 이 つ 말이죠. まり、到底不可能に思える難題も信仰によって答えられることができるという 사실 ことです。 일본 보고만 그래요. 일본 보고만은 진짜 산이 들어가지고 바다에 들어가는 만큼 어려운 거예요. 実際、日本福音化がそれほどの難題です。もう山に向かって海に入れというようなものと同じくらいに難しいのが日本福音化です。 가장 예수를 잘 안 믿으려고 하는 민족이에요. 一番イエス様をよく信じない国です。 그러니까요. 그러나 안 믿으려는 사람의 문제가 아니라 그런 것을 보면서도 절대 하나님의 약속하신 대로 주님의 약속에 모든 족속으로 제자 삼고 만민을 구원하겠다 약속이기 때문에 일본 사람도 반드시 구원받는다. 예수 이름으로 반드시 예수님 다 일본 사람들 구원받게 해주십시오. ですが、そんな現実があったとしても、このイエス様を信じる者は、あらゆる国の人々を弟子としなさい、そして世界福音化をしなさいとイエス様が言われた、その約束があるから、この日本も福音化されることを信じますと信じる信仰です。 일본이 그리스도국가 되어가지고 세계복음하는 것을 そ 이루어지게 して 앞서서 日本が福音化されるだけではなく、日本から世界宣教を成し遂げることを信じます。 내가 그 일을 하도록 하나님 나에게 하나님이 응답해 주옵소서. 私がその働きができるように答えてください。 이 믿음이에요. この信仰です。 이루어질 것을 믿는 거. 成し遂げられることを信じる信仰。 그다음에 기도할 때 이것이 하나님의 뜻인지 아닌지를 물어봐야 해요. そして祈るときは、この祈りが神様の御心にかなっているかどうか確認することです。 막 무조건 믿어서 구원 달라고 하면 받는다는 것이 아니라 또 하나님 질문해요. 이게 하나님이 원하시는 것입니까? 이것이 하나님 뜻입니까? 뭐 질문해봐요. 내가 마음대로 주인처럼 하지 말고요. 何でも信じて祈るだけではなく、この祈りがそもそも神様の御心にかなっているかどうか、ただ私がしたくてしている祈りではないか確認することです。 라면 한 그릇 먹으면서 우동을 먹을까요? 라면 먹을까? 그런 질문할 필요가 없지만은 例えば、これから夜ご飯、ラーメンにするかうどんにするか、そんなことの些細なことで祈る必要はないでしょう。 중요한 것을 응답받으려면 이게 하나님 뜻인지를 물어봐야죠. ですが、本当に大事なものを祈るならば、それが神様の御心かどうか確認して聞く必要があります。 그러면요 하나님 뜻이라면 100점 100편 되는 거예요. そしてその上で神様の御心で間違いなければ、それは百戦百勝します。 그리고 자꾸 질문해야 내가 믿음이 생겨요. ですから、本当に神様の御心か尋ねる心を持つときにもっと信仰が強くなります。 나쁜 목적으로 하는 것인가? それとも自分の目的でやっていることなのか、 하나님이 원하시는 것인가? 神様の願うことでしているのか、 그다음에 마지막으로는 오랫동안 기다림이 필요합니다. そして最後に祈りの答えには待つことが必要です。 인내하면서 기도해요. 忍耐しながら祈ることで 특히 す。 전도에 대해서는. 特に伝道に対しては、 아브람도요 뭐
경제 축복은 금방금방 어마어마하게 받았어요. アブラムも経済の祝福は早くに応えられました。 근데 아들 낳는 것은 25년 걸렸어요. ですが、息子を授かることには25年がかかりました。 가장 중요한 건 사람 구원이에요. 그건 빨리 안 오는 경우가 많아요. 実際一番大事なのが人の救いです。大事だからこそ時間がかかります。 D.L. 무디도 엄청 많은 응답 받았지만 자기 친구, 가장 친한 친구 5명을 구원해달라고 기도를 했어요. ムーディーもあれほどの伝道者であったんですが、彼が長いことを祈ったのは自分の一番親しい友人5人が救われることでした。 한 명은 1년 반에 1 구원받았고 人目は1年半で救われました。 또 2명은 5년 만에 구원받았고 2人目は5年目に救われました。 나머지 2명은요 자기 죽을 때까지 52년 동안 기도했는데도 안 믿었어요. ですが、それ以外の友人は自分が死ぬ直前までもう50年以上かけて祈ったにもかかわらず救われない。 52년간을 기도했다니. 52年間祈りました。 근데 그 죽고 D.L. 그 조지 밀러가 죽었다는 소식을 듣고 그때서 2명이 믿었어요. ですが、彼が亡くなったという知らせを聞いて、そこで最後まで信じなかったその友人が救われました。 조지 밀러는 천국에서 알았죠. ミュラーは、ムーディーではなくミュラーですね。ミュラーはきっと天国で自分の友人が救われたことを知ったでしょ 조지 밀러. う。ミュラーの方です。 그래서 여러분 가족 보고만 빨리 안 된다고 낙심하지 마세요. ですから、家族福音化が早くなされなくても落胆しないでください。 중요한 것이 정말 믿음으로요. 一番大事なことは信仰です。 아멘. 오늘 정말 우리가 아브라함 같은 사람, 바로 다윗 같은 사람이라는 것을 믿으시기 바랍니다. 私たち自身がアブラムであり、ダビデであることを信じましょう。 정말 그런 사람이 한 명만 있어도 막 지역이 바뀌고 그 지역이 바뀌고 일본이 바뀌어요. アブラムやダビデのような皆さんが一人いれば、皆さんの地域が変わり、日本が変わります。 그런데 이렇게 복음 선교가 성도들이 있으니까요. 福音宣教協会の皆さんがいるので、必ず変わるはずです。 반드시 일본 복음화 되고 세계 복음화 돼요. 必ず日本福音化、世界福音化はなされます。 우리 모든 문제 다 주님이 다 하세요. 私たちのすべての問題、神様がご存知です。 믿음으로 살도록 정말 기도하며 살도록 주의 이름을 神 축복합니다. 様がなさるその信仰を信じて、信仰で1週間勝利していきましょ 기도하겠습니다. う。お祈りします。 주님 감사합니다. 神様感謝します。 우리 교회가 정말 믿음으로 사는 인생, 은혜로 사는 인생이 되게 하여 주옵소서. 私たちが恵みで生きる人生、信仰で生きる人生になりますように。 아브라함 같이 다윗 같은 그런 은혜 사람 되게 하여 アブラムやダビデのような人生になりますように。 정말 조지 물러 같은 기도의 사람이 되게 하여 주옵소서. ミュラーのような祈りの人になりますように。 이 시간에 하나님 기도합니다. 질병을 치유시켜 주시고 この時間祈ります。私たちの病を癒してくださり、 예수 이름으로 기도합니다. 질병을 치유시켜 주옵소서. またイエス様の皆によって祈ります。病を癒してください。 정말 해결할 수 없는 문제들을 주님이 해결해 주시고 解決できない問題をイエス様が解決してください。 특별히 불신앙을 완전히 사라지게 해 주옵소서. 特に不信仰は完全に消え去れ、 예수 그리스도 이름으로 불신앙을 완전히 떠나갈지어다. イエス・キリストの皆によって不信仰は完全に消え去れ。 주여 성령으로 충만해 주셔서 믿음을 주시옵소서. 主よ、聖霊で満たしてくださり、信仰をください。 우리들을 복음성교에게 믿음을 주시옵소서. 私たち福音宣教協会に信仰をください。 그래서 일본이 복음화되고 세계 복음화되는 주역으로 하나님 사용하여 주옵소서. そして日本と世界が福音化されるようにしてください。 예수 그리스도 이름으로 기도드렸습니다. イエス・キリストの皆によってお祈りします。アーメンアーメン。